집 앞이 너무 어두워서 조명 달아야겠다 싶었는데 전기 공사하기는 귀찮잖아요. 그래서 이거 샀어요. 전기요금 0원이에요. 그냥 이렇게 집게처럼 끼우기만 하면 끝. 설치는 진짜 5초도 안 걸려요. 낮에는 태양빛으로 충전하고 밤이 되면 자동으로 켜지는 똑똑한 램프. 생각보다 훨씬 밝아요. 마당, 베란다, 캠핑장 어디든 충분해요. 방수라서 비 오거나 눈 와도 걱정 없어요. 진짜 365일 자동 조명이에요. 전기요금 걱정 없이 어디서든 간편하게. 이거 하나면 밤길도 든든해요.